나 제대하고 너랑 연락 안 끊겼으면 계속 이렇게 만나서 맛집 다니고 그랬을 텐데 그치? 우리도 축제 때 주점에서 돈 좀 벌자 아, 뭐냐 니들? 아 오던 손님 다 도망가겠다, 이씨 자, 이거 잘못, 잘못 자 쟤 남친 있냐? 나 쟤랑 소개팅 좀 잡아주라 사투리 완전 귀여워서 야, 일로 와봐 뭐 그랬어? 지우 소개팅 하는 거 싫어? 응, 싫어 아직 기억해? 옛날 생각난다 그치? 진심이야